บ่นั่งสมาธิบ่ บ่ได้ ครูบาเพิ่นพาลงไป บ่ บ่แล้วเฮาจังมาถ่ายอีกเทื่อนึง บ่ สิลงแล้วบ่ เออ นี่เฮาก็มาสำรวจซื่อๆ โอ้ มาสำรวจถ้ำมันฤาษีนี่ มาสำรวจซื่อๆ บัดถึงเวลาหันมา บ่ ถ้ำฤาษีได้พี่น้อง อันนี้ มื้อนี้ว่าง่ายพาญาครูมาเที่ยวถ้ำฤาษีเด้อนี่ นี่คือถ้ำฤาษี อยู่บ้านม่วงคำ ตำบลนาตาล ในมื้อนี้พากันมากับหลานชายได้เสียงยะเสียงยาม มาเที่ยวถ้ำฤาษี บ้านม่วงเนาะ บ้านม่วง ตำบลนาตาล พี่น้องนี่ อันนี้คือทางเข้าถ้ำได้นี่ นี่คือทางเข้าถ้ำ เขาเจ้าปิดไว้แล้วนี่ นี่แหละคือทางเข้าถ้ำฤาษีบ้านม่วงคำ เขาเจ้าเอาหินปิดไว้ได้นี่ สัญลักษณ์ของถ้ำฤาษีบ้านม่วง นี่อยู่นี่ได้นี่ ขึ้นลงมาต้นไม้นี่ก็ได้พี่น้องนี่ แต่ก่อนมีญาครูมาอยู่ได้ มาจำพรรษา เดี๋ยวนี้บ่มีแล้ว อันนี้ก็คืออันเตาฤาษีเพิ่นนี่ เพิ่นมาค้างเตาหางไม้เพิ่นนี่แหละนี่ เตาฤาษีบ้านม่วงคำ นี่ ผู้ข้าพันคำมาชมนี่ หม่องนี้ก็มีถ้ำน้อยเด้อ ถ้ำน้อยก็มีแต่ถ้ำหน้าผาน้อยๆ แต่ว่าเบิ่งแล้วก็คือสิลึกพอสมควรนี่ สงสัยเนาะ ขึ้นมาบ่ ที่ขึ้นไปลุง ฮะ ที่ขึ้นไป เออ คักได้คือว่าวิวพี่ ขึ้นมา ขึ้นมา ขึ้นมาพี่ วิวทิวทัศน์คักได้ ขึ้นมาไหม เอาเลย เอาเลย ขึ้นมานี่สิเห็นคักพี่น้องนี่ ทิวทัศน์สวยงามเด้ มีไฮ่นาเขาเจ้าเด้อ โอ้ สิมีไฮ่นาเขาเจ้าได้ นาโซนาโซเลยที่ข้อยเห็นไกลๆ นั่นคือนาโซนาโซของแถวม่วงคำ ตำบลนาตาลนี่ นี่จะใช้ท่อจะคูเพิ่นไว้นี่ ท่อนี่เพิ่นจะสร้างเอาไว้นี่เนี่ย ขึ้นมาตัวละเนาะ